자, 여러분 안녕하세요. 티그 용접을 한 후에는 후처리 과정이 필요합니다. 대부분의 금속들이 용접 작업을 마친 후에는 후처리 과정이 필요하고 스테인리스 스틸 또한 그에 해당됩니다. 페인트로 도색을 할 때도 있고요. 그라인더로 용접된 부분을 갈아낼 때도 있습니다. 와이어 브러쉬로 용접된 부분을 문지를 때도 있고요. 강한 산성의 약품을 이용해서 산처리를 할 때도 있습니다. 폴리싱 약품과 그라인더 같은 도구 등을 이용해서 광택을 내는 기계적 연마를 할 때도 있습니다. 이걸 바우라고도 부릅니다. 그리고 전해 연마를 할 때도 있습니다. 그 외에도 후처리 과정은 여러 가지가 있습니다. 그 중에서도 고품질의 제품을 납품할 때 주로 사용되는 과정은 크게 두 가지입니다. 그건 바우 같은 기계 연마와 전해 연마입니다. 바우도 좋은 후처리 과정입니다. 하지만 구조가 복잡하거나 코너 부분을 해결하기가 까다롭다는 단점이 있습니다. 전해연마를 할 때에는 전해연마 업체에 일을 맡기는 것이 일반적입니다. 그러면 산처리를 한 후에 전해연마 과정을 한 번 더 진행하는 경우도 있습니다. 그러면 용접된 부분도 깨끗해지고요. 제품에 오염물질이 쉽게 묻는 것을 방지하는 역할도 합니다. 그 외에도 장점이 많아서 고품질의 제품을 납품할 때 주로 사용됩니다. 하지만 전해연마 업체에 물건을 맡기면 가격이 굉장히 비싸다는 단점이 있습니다. 그래서 그런 문제점을 해결하고자 할 때 이런 전해연마기를 사용하기도 합니다. 이건 NS웰사에서 만든 전해연마기고요. NSSB200AD라는 모델입니다. 사용 방법을 간단하게 보여드릴 거고요. 그리고 어떤 장점과 단점들이 있는지 살펴보겠습니다. 이건 전압 선택 스위치입니다. 이 두 개는 브러쉬를 사용할 때 선택 스위치고요. 이렇게 하면 브러쉬를 사용할 때 저전압이 출력이 되고요. 이렇게 하면 고전압이 출력이 됩니다. 그리고 이건 브러쉬를 패드로 교체했을 때 사용하는 전압 선택 스위치고요. 이건 패드를 사용할 때 저전압이고요. 그리고 이건 패드 고전압입니다. 전해 연마를 해야 되는 부위가 넓을 때 패드를 사용하시면 조금 더 실용적이고요. 어떻게 교체하는지 보여드릴게요. 이렇게 상황에 따라서 브러쉬와 패드를 교체해서 사용하시면 되고요. 대부분의 경우에는 이별량이 과도하게 높지만 않으면 브러쉬로만 사용하셔도 충분합니다. 사용하지 않을 때는 브러쉬를 거치대에 걸어 두시면 됩니다. 이건 ACDC 선택 버튼입니다. 금속의 성분은 다양합니다. 카본 스틸, 스테인리스 스틸, 알루미늄, 티타늄 등등. 스테인리스도 310, 304, 316, 430 등등 여러가지 종류가 있습니다. 그리고 같은 재질이라도 철강 제조사에 따라서 미세한 성분의 차이가 있습니다. 그에 따라서 전해연마 방식도 조금씩 달라집니다. 큰 차이는 없지만 가끔 이 기능이 필요할 때도 있습니다. 이건 접지선이고요. 그리고 이건 브러쉬에 연결되어 있는 선입니다. 자, 이게 재밌습니다. 이것들은 급수장치와 연결된 것들입니다. 이건 잠시 후에 보여드릴게요. 사용 방법은 이렇습니다. 이건 전해액이고요. 이건 광택용 액입니다. 모재에 접지를 하고요.
전해액을 브러쉬에 묻혀주세요. 그 다음은 문지르면 됩니다. 알라딘의 요술램프를 문지를 때에는 소원을 빌어야겠지요. 지니야 지니야 내 소원을 들어다오. 내 소원은 로또 1등에 당첨되는 것이다. 로또 1등이 아니고는 내 생에 답이 없구나. 그래서 어제 로또 한 장을 샀고요. 물론 꽝입니다. 전해 연마를 한 후에는 물로 약품을 씻어주시면 됩니다. 내 마음은 까맣게 탔지만 용접된 부위는 텅텅 빈 내 지갑처럼 깨끗하게 클리닝이 되었습니다. 필요에 따라서 광택제를 사용하셔도 됩니다. 이건 선택사항이고요. 광택용 액도 약간의 클리닝 성분이 포함되어 있습니다. 하지만 소원은 들어주지 않습니다. 전해 연마를 한 후에는 물이나 세제를 이용해서 약품을 씻어주시면 됩니다. 어때요? 참 쉽죠? That easy. That easy. 그런데 이렇게 종이컵에 작업을 하다 보면 불편할 때도 있고요. 컵이 넘어져서 약품을 흘릴 때도 있습니다. 그런 문제점을 해결하는 방법이 있습니다. 이 버튼을 누르면 탱크 안에 있는 전해액이 브러쉬로 흘러나오게 됩니다. 이 스위치로 급수량을 조절하시면 되고요. 그러면 이 호스를 따라서 전해액이 브러쉬로 흐르게 됩니다. 이런 식으로 자, 이렇게 하면 더 간단하죠. 밤노스 아저씨가 이 상황을 봤다면 뭐라고 했을까요? Very, very simple. 아주 편리한 기능입니다. 작업 능률도 높아지고요. 이 기능이 간단해 보이지만 NS웰에서 특허권을 가지고 있다고 하더라고요. 그리고 이 기계는 대형 브러쉬 사용이 가능하기 때문에 넓은 면적을 작업하실 수도 있습니다. 물론 그에 따라서 기계 용량도 따라줘야 하고요. 그리고 기계 내부의 기판에는 기계 고장을 방지하는 기능이 있다고 하더라고요. 자, 이런 장점들이 있습니다. 물론 단점도 있습니다. 이런 편의 기능들을 많이 포함하고 있기 때문에 휴대용, 소형 전해 연마기보다는 조금 더 무겁다는 단점이 있습니다. 하지만 이동식 카트를 사용하신다면 그건 큰 문제가 되진 않을 것 같습니다. 이런 메탈 브라이트 기계를 사용한 전해 연마는 소재의 특성이나 기계 사용 방법에 따라서 광택이 줄어드는 경우도 있고요. 용접을 할 때 이별량에 따라서 광택의 차이가 있을 때도 있습니다. 물론 이별량이 낮을수록 전해 연마 시간은 줄어들고 그에 따라서 광택 효과는 더 좋아지고요. 소재의 종류나 이별량에 따라서 테스트나 트레이닝이 조금 필요하실 수도 있습니다. 하지만 효율성이나 퀄리티 측면에서 많은 장점을 가지고 있는 기계인 것은 사실입니다. 아마도 이런 정보나 후처리 기계가 있다는 것을 처음 보시는 분들도 많이 계실 거라고 생각합니다. 자, 마지막으로 한 가지 더 보여드릴게요. 이건 스테인리스 철판을 플럭스 와이어로 CO2 용접한 것입니다. 보시는 것처럼 용접 비드의 양옆이 산화될 정도로 이별량이 높게 용접이 되었습니다. 용접된 부분이 어떻게 전해 연마가 되는지 보여드릴게요. 자, 여기 보시면 이별량이 높게 용접이 되었기 때문에 전해 연마 시간은 조금 더 길어집니다. 이럴 때에는 패드와 고전압을 사용하시는 것이 조금 더 효과적일 수도 있습니다. 이별량이 높은 용접 비드도 클리닝이 되지만 용접 비드 양옆의 산화된 부분은 클리닝이 되지 않았습니다. 하지만 이것 또한 클리닝이 됩니다.
아마도 이별량이 높은 CO2 용접을 한 후에 클리닝 작업을 해보신 분들은 아실 거라고 생각합니다. 이런 용접을 한 후에 와이어 브러쉬로는 클리닝이 되지 않습니다. 만약 된다고 하더라도 작업 시간이 아주 오래 걸리게 됩니다. 보시는 것처럼 전해연마기를 이용해서 이별량이 높은 용접 부위를 클리닝하게 되면 광택은 조금 줄어들 수도 있지만 클리닝은 깨끗하게 되는 것 같습니다. 차후에는 더 다양한 테스트도 보여드릴 거고요. 이 전해연마기로 스테인레스 스틸 이외에도 알루미늄 같은 다른 소재에 적용하는 것도 보여드릴 거고요. 그 외에 추가적인 내용도 소개시켜 드리도록 하겠습니다. 오늘 소개시켜 드린 정보가 많은 분들에게 도움이 되시길 바랍니다. 구독과 좋아요 때려 주시고요. 자, 그럼 오늘은 이걸로 마치고 다음 시간에는 또 다른 내용으로 다시 돌아오겠습니다. 시청해 주셔서 감사합니다.